শাহ ওয়ালিউল্লাহ মুহাদ্দিস দেহলভী কোরআন শরীফ তেলাওয়াত গরের। সামনে যখন সাফ ইবা চলি আইস্যে, হুজুর আর দেরি ন গরে। এনে মারিবার এক্কান জিনিস লই ইবার মাথার মাঝে আঘাত গইজ্জে। একটু জরবুল শাদীদ, যখন প্রচণ্ড খুব জোরে সোরে যখন আঘাত গইজ্জে, সাফ ইবা এন্দি মরি গিয়ে গই। সাফ ইবা এন্দি মরি গিয়ে গই। হদ্দে সাফ ইবা যখন মরি গিয়ে, কিছুক্ষণর ভিতরে আঁই দেখিলাম দে, দুইজনে আইয়েরে আঁই শাহ ওয়ালিউল্লাহ মুহাদ্দিস দেহলভীরে একজনে হাত ইয়ান বারাই ধইরগে, আর একজনে ইয়ানত ধইরগে। দুইজনে ধরিয়েরে আঁরে উঅর মিক্কে তুলি ফেলার, উপরর দিকে আঁরে লই যার গই। হদ্দে আঁরে লই যাদ্দে, প্লেনত গরিয়েরে লই যাদ্দে নয়, হেলিকপ্টারত গরি লই যাদ্দে নয়। হুজুর, অনরে কিয়ত গরি লই যার? শাহ ওয়ালিউল্লাহ মুহাদ্দিস দেহলভী হর, মানুষ দুনুয়া ধরিয়েরে আঁরে দুই ডুয়া বারাই ধরিয়েরে উঅর মিক্কে তুলি ফেলার। হদুনত্তুন এনকেন শক্তি ইয়া, আঁরে ধরিয়েরে উঅর মিক্কে লই যাইতে লই যাইতে হন জাগাত লই গিয়ে, আঁই জাগাউয়ান ন চিনির, আঁরে হদ্দে হুজুর ইয়ান্দি থিয়ো। এন হইয়েরে আঁই শাহ ওয়ালিউল্লাহ মুহাদ্দিস দেহলভী ইয়ান্দি থিয়াইলাম। আঁই দেখি দে এডে অনরা যেনগরি বইস্যন ইয়া, সামনে অনেক দেহা যার, আর উগ্গা দেহা যার দে মঞ্চর মাঝে, স্টেজর মাঝে চেয়ারত বই রইয়ে। ইবারে হদ্দে অনর বিচার আছে। আঁর কি বিচার বাজি? আঁই তো হনিকার হক ন মারি, আঁই অপরাধ ন গরি, আঁই দোষ ন গরি, কসুর ন গরি। হদ্দে বিচার চলিবো। এডে উঅরে বইস্যে দে ইবা হন হইত্তারনি? হদ্দে ইবা আঁরার বাদশা, ইবা আঁরার চিফ জাস্টিস, ইবা আঁরার প্রধান বিচারপতি। তোঁয়ারা হন? হদ্দে আঁরা ইনসান জাতি নয়, আঁরা জিন জাতি। আঁর খোদা উগ্গা জিন জাতি বানাইয়ে নাকি ন বানায়? কোরআন শরীফত হদ্দে, "ওয়া মা খালাকতুল জিন্না ওয়াল ইনসা ইল্লা লিয়াবুদুন।" আল্লাহ হদ্দে, ও বান্দা, আঁই জিন জাতি, ইনসান জাতি বানাই, আঁই খোদার এবাদত গরিবার লাই। বড় গরি হন সুবহানাল্লাহ। আঁর ওয়াজ শেষ, আঁই গোসল গরি রবা। এবার চলি আইয়ন। হযরতে শাহ ওয়ালিউল্লাহ মুহাদ্দিসে দেহলভী রহমাতুল্লাহি তাআলা আলাইহি আশ্চর্য, আশ্চর্য গিয়ে, তইলে তোঁয়ারা ইনসান জাতি নয়? হদ্দে আঁরা জিন জাতি। তো আঁর বিরুদ্ধে অভিযোগ দিয়ে দিলে মানুষ আছে নাকি? জিন আছে নাকি? হদ্দে জি আছে। এনে মুহূর্তর ভিতরে মুদ্দাই, মুদ্দাই মানি যিবা বিচার প্রার্থী। শাহ ওয়ালিউল্লাহ মুহাদ্দিস দেহলভী দে মুদ্দাআ আলাই, মুদ্দাআ আলাই, যার বিরুদ্ধে অভিযোগ দিয়ে। আইয়েরে হাঁদের, ও বাদশা, এই মানুষ ইবা আঁর ফোয়ারে কতল গইজ্জে, আঁর ফোয়ারে মারি ফেলাইয়ে। আঁরা কেসাস চাইয়ুম, হত্যার বদলা চাইয়ুম। আঁর ফোয়ারে যেন গরি মারি ফেলাইয়ে, ইবারেও মারি ফেলাইয়ুম। বড় গরি হন নাউজুবিল্লাহ। বাদশা হদ্দে, ও শাহ ওয়ালিউল্লাহ, অনে ইতারার ফোয়ারে কিয়ল্লা মারি ফেলাইয়ন, ইতারার ফোয়ারে কিয়ল্লা কতল গইজ্জন? হুজুর, এগুনরে আঁই হনদিন ন দেখি। ইতারার ফোয়া হদ্দে ইবারে তো আঁই ন চিনি। আঁই হত্তে তারারে কতল গরিলাম? হদ্দে ও শাহ ওয়ালিউল্লাহ, কিছুক্ষণ আগে অনে মসজিদর মাঝে কোরআন শরীফ তেলাওয়াত গইজ্জন দে, অনর সামনে দি উগ্গা সাফ চলি আইস্যে। এই সাফ ইবারে অনে আঘাত গরি মারি ফেলাইয়ন না? হদ্দে সাফ তো মারি ফেলাই। হদ্দে ইবা আঁরা মুসলমান জিনর ফোয়া, ইবা মুসলমান জিন গিয়ে দে তোঁয়ার তেলাওয়াত উনিবার লাই। বড় গরি হন না সুবহানাল্লাহ। এডে দেইখতে লাইগ্গো দে বিয়াগ্গুন মুসলমান জিন, আঁরা মা বাফ দুনোজন মুসলমান জিন, আঁরার ফোয়া ইবা মুসলমান আছিল। ফোয়া ইবা গিয়ে দে অনর কোরআন শরীফর তেলাওয়াত শুনিবার লাই। ও শাহ ওয়ালিউল্লাহ, অনর ফোয়ারে মারি ফেলাইয়ন দে। মা বাফে আঁরা মনরে বুঝাই ন ফারির, কলিজা ফাটি যার গই, কলিজা ছিরি যার গই। মা বাফে যখন বেশি হাঁদের, বাদশা এনে রায় দি ফেলার, বিচারকে রায় দি ফেলার, ইবারে ফাঁসির অর্ডার দিয়া ফরিবো। শাহ ওয়ালিউল্লাহরে ফাঁসি দিয়ুম। এন হইয়েরে যখন রায় দি ফেলার, কলম মারি দের, ফিছনত্তুন বেশি বয়স অইয়ে দে, এন্ডিল্লা উগ্গা বয়স্ক জিন উগ্গা থিয়াই গিয়ে। বয়স মানি হদ্দে ওই বৈঠকর মাঝে, ওই আদালতর মাঝে যত জিন জাতি আছিল, বিয়াগ্গুনত্তুন বড় বয়সে ডঁর আছিল দে ইবা, বড় গরি হন সুবহানাল্লাহ। বেশি বয়স অইয়ে। ইবা এন গরি চার, চোগর ফাতা এন গরি তুলি তুলিয়েরে চার। অ বাদশা, হলম ন মারিগম। কেন হতা? ইতারার ফোয়াও মারি ফেলাইয়ে। হলম ন মাইত্তুম মানে আঁত্তুন ইবারে ফাঁসি অর্ডার দিয়া ফরিবো। নইদ্দন। ইবারে ফাঁসি দিয়া যাইতো নয়। হদে কিয়া? হদে বয়সে আঁই বড় নাকি তুঁই বড়? হদে এডে তো বেগ্গুনত্তুন বড়, অনে বয়সে বড়। হদে আঁই এদ্দুর লম্বা হায়াত ফাইয়ি দে, এদ্দুর বয়স ফাইয়ি দে। এমন কি আঁই মদিনার রসুলরে আঁই জিনে কোয়ালর চোখ দিয়েরে দেইক্যি, বড় গরি হঅ সুবহানাল্লাহ। জিন জাতি অলর হায়াত বেশি লম্বা, জিন জাতি অলর কি অবা? হায়াত বেশি লম্বা। হদে আঁই নবীরে দেইক্যি, ও মুরব্বি, ও বয়স্ক জিন, ও মুআম্মার, অনে যে নবীরে দেইক্যন, আঁর রসুলে কি হইয়ে দে? আঁই মদিনা শরীফদি যখন কদম মারি মারি যাইরগই, আঁর নবীয়ে সাহাবায়ে কেরাম অলরে ওয়াজ গরের, সাহাবায়ে কেরাম অলরে ওয়াজ গরের। সাহাবায়ে কেরাম চাইর অইয়া নূর নবীর নূরানি চেহারা মুবারকর দিকে, কেন সুন্দর নবী। আল্লাহ আঁর নবীর মতো আর কিছু ন বানায়, নবীর মতো আর কিছু ন বানায়। এতাল্লা আলা হযরতে হদ্দে, لم يأت نظيرك في نظر مثل تو نہ شد پیدا جانا، جگ راج کو تاج ترے سر سوں ہے، تجھ کو شہ دوسرا جانا۔ مرحبا یا۔ ও বিচারক, মদিনা শরীফত আঁই যখন আঁডি আঁডি যাইরগই, আঁর নবী ওয়াজ গরেদ্দে সাহাবায়ে কেরাম অলরে, ইয়ান দি আঁই থিয়াইলাম। সেই দিন আঁর নবী উগ্গা হাদিস শরীফ বয়ান দিয়ে দে, আঁই জিনত্তুন এখনো ফইজ্জন্ত ইয়াদ আছে। বড় গরি হঅ না সুবহানাল্লাহ। আঁর নবীর অগণিত হাদিস শরীফ আছে নাকি নাই? আঁর রসুলে হাদিস বয়ান দিয়ে দে, ও সাহাবায়ে কেরাম, আঁই নবীর উগ্গা হাদিস শরীফ, মূল্যবান হাদিস, গুরুত্বপূর্ণ হতা, সাহাবায়ে কেরাম অলে উনের। আঁর নবী হইয়ে দে, قال رسول الله صلى الله عليه وسلم، من قتل في غير زيه فدمه هدر। বড় গরি হঅ না সুবহানাল্লাহ। আঁর নবী হদ্দে, হনো উগ্গা প্রাণী যদি ইবার আকৃতি, ইবার রূপ, ইবার সুরত চেঞ্জ গইজ্জে দে অয়, ইবার আকৃতি, ইবার সুরত কি গইল্লে? চেঞ্জ গইল্লে। হদ্দে চেঞ্জ গরিয়েরে فدمه هدر, আরবি শব্দ, হা দাল র, هدر। বৈধ পন্থায় যারে কতল গরা যায়, তার মানে এমন ভাবে আকৃতি ইবার সুরত চেঞ্জ গইজ্জে দে, হদ্দে শরীয়তে যারারে মারন জায়েজ গরি দিয়ে, ওই প্রকারর, ওই শ্রেণীর এগুনর সুরত যদি ধারণ গইজ্জে দে অয়, ইবারে মারি ফেলাইলে ইয়ানর বদলা নাই, কেসাস নাই। ইয়া তো দেখিদ্দে শাহ ওলিউল্লাহ মুহাদ্দিস দেহলভী, ইবা তো জিন ন মারে, ইবা সাপ মারিগিয়ে দে। ইবা কি মারিগিয়ে দে? সাপ মারিগিয়ে দে। তুঁয়ারার ফোয়া ইবা সাপর সুরত ধরি কিয়া লাগি? ইবা তো সাপ মারিগিয়ে দে, ইবা তো জিন ন মারে। আঁর রসুলে হাদিস শরীফত হদ্দে, من قتل في غير زيه فدمه هدر। হদ্দে আকৃতি সুরত যদি চেঞ্জ গরিয়েরে যেগুনরে মারন্নান শরীয়ত পন্থায় বৈধ আছে, হদ্দে এন্ডিল্লা যদি আকৃতি ধারণ গইল্লে এগুনরে মারিলে ইয়ানর লাই হনো বিচার নাই, ইয়ানর হনো কেসাস নাই। ও বিচারক রে, আঁর রসুলর হাদিস শরীফ ইবা যদি সামনে রাখি দিয়ই, অনে হন চাই, শাহ ওলিউল্লাহরে অনে ফাঁসির অর্ডার দিত ফারিবন না? এন হইয়েরে বিচারকত্তুন লরজা শুরু অইয়ে, কম্পন সৃষ্টি অইয়ে, ভূমিকম্প অইলে যেন গরি মেডি হাঁফে, এন গরি শরীর ইয়ান আগাগোড়া হাঁফের, জিন জাতি বিয়াগ্গুন চোগর ফানি ছাড়ি দিয়ে, বাদশা এন গরি হাঁফি হাঁফি হাঁদের কা, বাদশা রে, অনে এক্কিনি রায় দন, আঁরাত্তুন দ্রুত হাজ গরা ফরিবো। অ বাজি, আঁই রায় দিত ন ফাইজ্জুম। হাদিস শরীফ যিবা বয়ান দিয়ে, ইবা মদিনার রসুল হইয়ে দে হাদিস। আঁরা মুসলমান ন না, আঁরা মুসলমান জিন ন না, আঁরা তো নবীরে মানি, নবীরে মুহাব্বত গরি। অ ভাইঅল, আজি জিন জাতি অলে আঁর নবীর উগ্গা হাদিসর উঅর আমল গরিয়েরে শাহ ওলিউল্লাহ মুহাদ্দিস দেহলভীরে ফাঁসি ন দেদ্দে, ফাঁসির অর্ডার ন দেদ্দে, কিয়া? আঁর নবীর হাদিস ইবা যহন সামনে রাইক্কে, ইবার হনো দোষ নাই, ইবা জিন ন মারে, ইবা সাপ মাইরগে দে। আজি আঁরার দেশর মাঝে হাজার হাজার হাদিস শরীফ যদি অনে ফরি ফরি উনাইলেও, কোরআন শরীফ তেলাওয়াত গরিয়েরে উনাইলেও, বউত মানুষত্তুন হেদায়ত ন অইয়েদ্দে, বুঝিবাল্লা চেষ্টা ন গরেদ্দে, এন্ডিল্লা মানুষও আছে দে নাকি নাই? এবার অনরা হন চাই, যারারে এন গরি চিৎকার মারি মারি ওয়াজ গরিয়েরে, কোরআন হাদিস ফরি ফরি হইলেও, যারা ন বুঝে, উন কি মাথা নাকি নাটা? উন কি মাথা নাকি নাটা? নাটা। আঁরাত্তুন মাথা লাইবো দে নাকি নাটা লাইবো দে? আল্লাহ বিয়াগ্গুনরে মগজ দান গরক, বড় গরি হন না, আমিন, আমিন। সালাতুন ইয়া আলাইকুম। ہر کہ عشق مصطفیٰ سامان اوست، بہر بر در گوشۂ دامان اوست۔ صلاة یا علیکم۔ অ ভাইঅল, তইলে আঁর নবীর হাদিসর উঅর জিন জাতি অলে, মুসলমান জিন অলে আমল গরে নাকি ন গরে? আমল গরিয়েরে বাদশা হদ্দে, হুজুর, বেয়াদবি গরি ফেলাই, এক্কিনি মাফ গরি দিয়ন, অনর হনো দোষ নাই, অনে তো জিন ন মারন, অনে সাপ মারিগন দে। ও জিন জাতি অল, তোঁয়ারা দুইজনে যাইয়েরে হুজুররে যেই মসজিদত্তুন তুলি আইন্নো, আবার যাইয়েরে সসম্মানে জাগা ইয়ানর মাঝে হুজুররে বেড়া দিয়াইয়ো। বড় গরি হও, সুবহানাল্লাহ। শাহ ওলিউল্লাহ মুহাদ্দিস দেহলভী এত বড় আল্লাহর ওলি আছিল দে, আঁর নবীরে মাইন্নে দে, আল্লাহর এবাদত গইজ্জে দে, হনোদিন খোদার শানর মাঝে বেয়াদবি ন গরে, নবীর শানর মাঝে গুস্তাখি ন গরে, অলি অলর লই বেয়াদবি ন গরে, এন্ডিল্লা তাকওয়াবান, দিনদার, ইমানদার, পরহেজগার, আল্লাহর বান্দা বইন্নে দে, ইবাল্লা দুনিয়াতও শান্তি, পরকালও মুক্তি আছে নাকি নাই? এন্ডিল্লা কোরআন হাদিসর হতা উনিবাল্লাই আজি আঁরার সমাজর মাঝে ঘরে ঘরে চালে চালে মাহফিল যহন চলে, মানুষ ন আইয়ে অবা, যারা আইয়ে তারাও আঁরার মতো যারা গরিব শ্রেণীর মানুষ, বেশি ডঁর মানুষ যারা অইয়ে, বেশি যারাত্তুন টিঁয়া ফইসা আছে, ইতারা মাহফিলর মাঝে হম আইয়ে। ঠিক না বেঠিক অবা? মাহফিলর মাঝে গরিব আইয়ে দে নাকি ডঁর মানুষ আইয়ে দে? গরিব আইয়ে দে, আঁর নবীরে বেশি মুহাব্বত গরে দে ইতারা। আঁর রসুলে হদ্দে, "আল্লাহুম্মা আহইনি মিসকিনা।" ও আল্লাহ, আঁই নবীরে যতদিন দুনিয়াত রাখিবন, গরিবি হালতর মাঝে মিসকিন অবস্থায় আঁই নবীরে রাখিবন। ওয়া আমিতনি মিসকিনা। আঁই নবী যেদিন দুনিয়াত্তুন বিদায় দিয়ুম, গরিবি হালতর মাঝে দুনিয়াত্তুন বিদায় দিবা। ওয়া হাশুরনি ফি জুমরাতিল মাসাকিন। আইয়েদ্দে হালে কিয়ামতর ময়দানত গরিব অলর হাতারর মাঝে আঁই নবীরে শামিল গরাইবা। বড় গরি হও, সুবহানাল্লাহ। ও ভাই অল, টিঁয়া ফইসা নাই দে, গরিব দে, মন ছোড ন গইজ্জো, অন্তরর ভিতরে নবীরে জাগা দঅ গই, কলবর মাঝে নবীরে জাগা দঅ গই, অনত্তুন টেনশন নাই। এতল্লাই অনেক ডঁর মানুষ আছে দে, চেয়ারা সবসময় হালা গরি থাকে, টেনশন ভোগ গরে, ইবা গরিব মানুষ, ইবা সবসময় আনন্দিত। বড় গরি হন না সুবহানাল্লাহ। বাদশা সবসময় টেনশন গরাত থাকে, উজিরে আজমরে ডাইক্কে, উজিরে আজম প্রধানমন্ত্রী অবা, ও প্রাইম মিনিস্টার, উজিরে আজম প্রধানমন্ত্রী, এক্কিনি আইয়ো না। আঁর রাজদরবারর মাঝে একটা গোলাম আছে দিয়া, গোলাম, বাঁদি, চাকর, হদ্দে ইতারা সবসময় হাসি খুশিতে থাকে, ইতারার চেয়ারার মাঝে হনোদিন হাঁদানি নাই, চোগত ফানি নাই, সবসময় আনন্দিত, হত খুশি। আঁই বাদশাত্তুন এদিন টেনশন কা, আঁই আইস্যি দে হনো দেইক্কো না? হদ্দে বাদশা, আঁইও চিন্তা গরি, তোঁয়াত্তুন নাই দেখি, তারফরে তোঁয়াত্তুন আসানি নাই। হদ্দে আঁর ভিতরে সবসময় চিন্তা আছে, টেনশন আছে। এডিল্লা গরিব মানুষ, আঁর দেশত, আঁর ঘরত, আঁর রাজদরবারর মাঝে হাজ গরেদ্দে, এই চাহর অলত্তুন, গোলাম অলত্তুন, বান্দি অলত্তুন হনো টেনশন নাই, সব সময় তারা আনন্দিত। হদ্দে বিয়াফারগান আঁই বুঝিত ন ফারি, বিয়াফারগান আঁই। উজির আজম হদ্দে, বাদশা, আঁই বুঝাই দিয়ুম না? হয় বুঝাই দঅ না। হদ্দে এক্কান হাজ গরো, উগ্গো প্যাকেট লঅ। এইল্লা টিস্যুর উগ্গো প্যাকেটর মতো গরি প্যাকেট লই থলে লইয়েরে, গনি গনিয়েরে ওই প্যাকেটর ভিতরে 99 স্বর্ণ মুদ্রা দঅ। হউয়া? 99। 99 মানি এক হম 100। 99 গনি গনি স্বর্ণ মুদ্রা দন প্যাকেট ইবার মাঝে, বাঁধি ফেলাইবন। প্যাকেটর মধ্যে লেখি দিবন দে, এখানে ভিতরে 100টি স্বর্ণ মুদ্রা আছে। ভিতরে দিয়ে দে হউয়া? 99। উঅরদি লেখি দিবা দে কি? এর ভিতরে 100 আছে। উজির আজম, তা কেন গইত্তাম লেখিয়েরে? হদ্দে লেখিয়েরে, এশার ফরে আঁরা দুনোজন অনর উগ্গো গোলামর বাড়িত যাইয়ুম। হদ্দে অনে আঁই হইদ্দে ইয়ান গরন চাই। থলের ভিতরে 99 স্বর্ণ মুদ্রা ঢুকাই দিয়েরে, প্যাকেট বাঁধি ফেলাই উঅরদি লেখি দিয়ে ভিতরে 100 আছে। এবার যাইয়েরে বাদশা এবং উজির আজম দুনোজন গোলামে ঘুম যাদ্দে ঘরর ভিতরে, রুমর ভিতরে, ইবার রুমর দরজার মাঝে প্যাকেট ইবা রাখিয়েরে দুনোজন হদ্দুর দূরে যাই থিয়াই রইয়ে। হসন না। दूर से देखता रहा, क्या से क्या हो रही है। এনে দুনোজন দূরে যাইয়েরে চাই রইয়ে দে, কিয়ত্তুন কি অর এক্কা চঅন চাই। চাই রইয়ে। হঠাৎ গরিয়েরে রাইত যখন গভীর অইয়ে, ওই গোলাম ইবা অজু কালাম বানাইবার লাই ঘরর দরজা খুইল্লে, দুয়ারগান দি দেখে দুগো থলে প্যাকেট দেখা যার। ও বিবি, তাড়াতাড়ি আইয়ো। বউ ফোয়া বেগ্গুনরে চেতন গরি দি। চঅ আঁর ঘরর দুয়ার, আল্লায় আঁরে কি দিয়্যে চঅ। বাদশা উজির আজম বেগ্গিন দেখের নাকি ন দেখের? বেগ্গিন চাই রইয়ে দে, অবশ্য ন মাইত্তো। হদ্দে কি কি গরি চঅ। চাই রইয়ে, এই গোলাম এবং গোলামর বিবি ফোয়াছা বেগ্গুনে প্যাকেট ইবা খুলিয়েরে গনি গনি চাদ্দে, উগ্গো ন দুয়ো ন, 99 স্বর্ণ মুদ্রা, আশরাফি অবা স্বর্ণ টিয়া, একেবারে সুবহানাল্লাহ। এরকম স্বর্ণ মুদ্রা, আর 99। এনে গোলামে খুশি অইয়ে, বিবিও খুশি অইয়ে। ফোয়াগ্গো হদ্দে আব্বা, এডে বা প্যাকেটর মধ্যে লেখা এক্কান দেখা যার দে, হদ্দে কি? হদ্দে উঅরদি লেখি দিয়ে দে, ভিতরে বলে 99 নয়, ভিতরে 100 আছে। হউয়া আছে দে? 100 আছে। তুঁই এডে গনিয়েরে 99 ফাই দে না। ও বিবি, তুঁই একবার গনি চঅ চাই। বিবিও গইন্যে, হদ্দে 99। ফোয়াগ্গো কলেজত ফরে দে ইবো গনি চাই, হদ্দে আব্বাজান 99। মাইয়াফোয়াগ্গো স্কুলত ফরে দে ইবো গনি চাই, ইবো হদ্দে 99। তে এডে উঅরদি লেখা আছে 100, আর উগ্গো হডে গিয়ে গই, আর উগ্গো হডে গিয়ে গই? এন হইয়েরে বউ ফোয়া বেগ্গুনে চেরাগ লই বাত্তি লই মেচ লইয়েরে ইতারা এন ইবা তোয়ার। ভিডা বাড়ির মাঝে চাইরো দিয়েরে ঘুরি ঘুরি হন্দি ফরি রইয়ে হই ন ফারি উগ্গো ইবা। উঅরদি লেখা আছে 100, ভিতরে ফা গিয়ে দে হউয়া? 99। সারা রাইত ঘুম যাই ন ফারে, ভিডে ভিডে তালাশ গরি গিয়ে দে, তোয়াইয়ে দে, তোয়াই ন ফায়। বাদশা হদ্দে আইয়ো, ও উজির আজম, ইয়া কেন গইত্তাম? হদ্দে রাইত অই গিয়ে গই, যাই গই, আই গিয়ে গই। ইতারাত্তুন ঘুম নাই, সকাল যখন অইয়ে, বাদশার দরবারর মাঝে আইয়ন তো ফরিবো, হাজ গরা ফরিবো, ঠিক না বেঠিক অবা? চলি আইস্যি, রাইত দিয়ে ঘুম যাই ন ফারে দে, চোগর মাঝে জুরনি আছে নাকি নাই? জুররও আশানি নাই, সব সময় টেনশন, চেয়ারার মাঝে বিয়ারামর ভাব ভাব। বেগ্গুনে হদ্দে কি রে ভাই, আজি ন কা আঁসর, ন কা মাতর? এন গরি বাদশার দরবার মাঝে আইস্যো দে হাজ গরিবাল্লা, আঁসানি কে নাই, মাতানি কে নাই। ভালো ন মাইত্তো যে, বেশি হতা ন, বেশি টেনশনত আছি। টেনশন গরতে কিয়ল্লা? 99 ফাইয়্যে, শুধু হউয়া ন ফাদে? উগ্গো ন ফাদে, ইবাল্লা বুলি টেনশন গরেদ্দে। বাদশারে হদ্দে উজির আজমে, ও বাদশা, চঅ চাই, ইবাত্তুন আঁসানি আছে না হনো ইয়া? হদ্দে নাই। ইবা গত হালি আইস্যিল নি? হদ্দে প্রতিদিন নয় ইতারার চেয়ারা ইয়া হত আনন্দিত আছিল। আজি মানুষ ইবা টেনশন গরের, আঁসানি নাই, চিন্তিত ভাব ভাব। বাদশা হদ্দে উজির আজম, আঁই জিনিসসান তো বুঝি ন ফাইল্লাম। হদ্দে ইয়ান বুঝাইবাল্লা বুলি তাঁই ঘটনা ইয়ান গরি। হদ্দে বাজান কেনে দে? বাদশা রে, আল্লায় যে অনরে 99আন নিয়ামত দিয়ে, শুধু এক্কান ন দে দে। মানুষ ইবা যেমন 99 স্বর্ণ মুদ্রা ফায়, ইয়ানর শুকরিয়া আদায় ন গরের, উগ্গো ন ফাদে, ইয়ানর লাই সবর গরি ন ফারের, ইবা তোয়ার দে। 99 ফাইয়্যে দে ইয়ানল্লাই শুকুর গরের ন হনো? ন গরের, উগ্গো ন ফাদে, ইয়ানল্লাই টেনশন গরের দে। আল্লায় তুঁই বাদশারে 99 নিয়ামত দিয়ে দে, ইক্কে শুকরিয়া আদায় ন গরিয়েরে, এক্কান নিয়ামত কো অফুরন আছে, ইয়ানল্লাই টেনশন গরাত থাইক্কো দে। এতাল্লাই তোঁয়াত্তুন আঁশানি নাই, মাতানি নাই, সব সময় তোঁয়ার চেহারা হালা দেহা যার দে। ও জেমঘাটর আজি অনেক ভাই অল আছে দে, 10 লাখ টিঁয়ার মালিক বইন্যে, হত্তে আঁর খোদা আঁরে 20 লাখ টিঁয়ার মালিক বানাইবো। ও ভাই, ইয়ান কে চিন্তা গরের? আল্লায় যেদ্দুর দিয়ে, এদ্দুরর মাঝে শুকরিয়া আদায় গরো না। 1 কোটি টিঁয়া অইয়ে, 2 কোটি টিঁয়া হত্তে গরিবো, টেনশন ইয়ান গরাত থাকে। দোয়ান এক্কান আছে, তিন্নান হত্তে গরিবো, বুথ দুইয়ান আছে, চাইরগান হত্তে গরিবো।